สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นมื้อนี้เป็นวันศุกร์ เป็นวันที่ 5 เนาะพี่น้อง 2 ทุ่มครึ่งลาวพัฒนาออก เห็นอยู่นี่ประวัติเจ๊ปากแดงค่ะ เจ๊ปากแดงวันที่ 3 79837 เพิ่นเข้าไปวิ่งรูดตัวเดียวค่ะ 7 7 แต่ว่าออกบนออกล่างเนาะพี่น้อง เอฟซีถ้าติดตามเจ๊ปากแดงสายวิ่งสายรูดเนาะค่ะ ถ้ามีผู้วิ่งตามเพิ่นก็ได้ทั้งบนทั้งล่างเนาะ ยังบ่ทันได้ก็มาใหม่ไปต่อค่ะ ไปต่อ สองตัวมาหนึ่งตัวบ่ทันได้หลุดเนาะค่ะ ให้เบิ่งสองงวดค่ะพี่น้อง เจ๊ปากแดงค่ะ ไผจะตามต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่ง เตรียมแคปหน้าจอค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุดค่ะพี่น้อง หลุดไปก็กราบขอโทษขออภัย เฮามาตามต่อมื้อนี้กับเจ๊ปากแดงเนาะ ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 5 ค่ะ สองตัวสี่หาง 32 315 56 57 เบิ้ล 33 กับ 55 ค่ะ สามตัวสองหาง 531 357 วิ่งรูดเพิ่นเด่น 3 ค่ะ รอง 5 เด่น 3 ตัวเดียว รอง 5 สองตัวค่ะ เน้นซอยให้สองหาง สองตัวเน้นสองหาง 31 กับ 57 สามตัวเน้นหางเดียวค่ะ สามตัวเน้นหางเดียว 531 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงมื้อแลงเนาะค่ะ 2 ทุ่มครึ่ง แคปหน้าจอแล้วไปต่อค่ะ ไผจะไปกับเจ๊ปากแดง แคปหน้าจอเนาะค่ะ มาไปต่อกัน เลขลับน้ำโสมค่ะ ลับน้ำโสมค่ะพี่น้อง วันที่ 3 ที่ผ่านมา กราบขอโทษขออภัยเอฟซีแทนเลขลับน้ำโสมเนาะค่ะ ขออภัยแทนเพิ่นที่แนวทางเพิ่นบ่เข้าเนาะ เพิ่นหลุดไปค่ะ แนวทางหลุดไป กราบขอโทษขออภัย หลุดสองงวดค่ะ ชัดเจน เจ๊ตาเป็นกำลังใจให้เด้อค่ะ เลขลับน้ำโสม กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องค่ะ ให้กำลังใจกันคือเก่า เลขลับน้ำโสมค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 2 กับ 4 ค่ะ สองตัวสี่หาง 28 29 41 40 เบิ้ลค่ะ 22 44 สามตัวสามหางค่ะ 240 414 429 วิ่งรูดค่ะ รอง 2 เด่น 4 สองตัวค่ะ เน้นหางเดียว ลับน้ำโสม 41 ค่ะ สามตัวเน้นหางเดียว 414 ชอบกะจัด ขัดกะผ่านค่ะพี่น้อง สองตัวเพิ่นก็เน้นให้หางเดียวเนาะ สายวิ่งสายรูด เด่นก็ 4 ตัวเดียวพี่น้อง สามตัวก็เน้นหางเดียว เลขลับน้ำโสม กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วมาไปต่อค่ะ มาไปต่อเป็นของใคร อ.เพชรค่ะ อ.เพชรสองตัวมาหนึ่งตัวค่ะ เอฟซี อ.เพชรมีบ่น้อ วิ่งรูด 679 ค่ะ สามตัว ล่าง 1 เอ้า บ่แม่นตัวนี้พี่น้อง เอ้า ผิดแล้วเจ๊ตา โอ้ย ขออภัยหลายๆ ค่ะ เอา 28 มาเนาะ นี่ 3 โอ้ย ขออภัยเด้อพี่น้องเอ้ย เอาใบมาผิด ประวัติเพิ่นค่ะ ใบประวัติ วันที่ 3 จั่งใดเอาวันที่ 28 มา หลุดไปค่ะ หลุดไปวันที่ 3 79837 อ.เพชรหลุดไปเนาะพี่น้อง บ่เข้าบ่เดิน ขอโทษขออภัยหลายๆ เอฟซี กราบขอโทษขออภัยแทน อ.เพชรเนาะค่ะ วันที่ 5 เพิ่นให้มาแล้วค่ะ ให้มาแล้ว แนวทางของ อ.เพชรค่ะ ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะ กราบขอบบุญขอบคุณ อ.เพชรค่ะ กราบขอบพระคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ เฮามาไปต่อมื้อแลง 2 ทุ่มครึ่ง 2 ทุ่มครึ่ง แนวทางของ อ.เพชร มื้อนี้เป็นวันที่ 5 เนาะค่ะพี่น้อง วิ่งรูดค่ะ วิ่งรูด 1 กับ 6 สองตัวค่ะ สองตัวสี่หาง 13 12 62 60 ค่ะ เบิ้ล 11 66 สามตัวค่ะ 160 613 วิ่งรูดเด่น เด่น 1 ตัวเดียวค่ะ วงกลมให้ เด่น 1 ตัวเดียว รองที่ 6 สองตัวเน้น 13 กับ 60 ค่ะ สามตัวค่ะ เพิ่นเน้นให้ 160 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.เพชร ลาวพัฒนามื้อแลง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง อ.เพชร แคปหน้าจอ ไผจะไปต่อกับเพิ่น ลาวพัฒนาเนาะค่ะ กราบขอบบุญขอบคุณเอฟซีค่ะ เอฟซีใหม่ ถ้าผ่านเข้ามาเห็นเนาะค่ะ เพิ่งเป็นผ่านเข้ามาเห็นเป็นครั้งแรกเนาะ เทื่อแรกถ้าเข้ามาเห็นคลิปนี้ ทางช่องของเจ๊ตาพารวย ยังบ่ทันกดติดตามก็กดติดตามไว้เนาะค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา ลงปุ๊บจะได้เห็นปั๊บเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆ กดกระดิ่งแจ้งเตือนเนาะค่ะ อ้าว ไปต่อค่ะ ไปต่อ ล็อกเทียนทะเลค่ะ ล็อกเทียน ล็อกเทียนเพิ่นก็สองตัวมาหนึ่งตัวค่ะ วันที่ 3 79837 เพิ่นเข้าไปเก้าเนาะค่ะ เข้าไปเก้า ตัววิ่งตัวรูด สองตัวมาหนึ่งตัว วันที่ 28 เพิ่นก็เข้าไปอยู่ค่ะ 97 เนาะ 79 97 ประวัติของล็อกเทียนทะเลค่ะ เอฟซี ไผจะตามต่อก็เตรียมแคปหน้าจอไปมื้อแลงกับเพิ่นเนาะค่ะ แคปหน้าจอไว้พิจารณาไปมื้อแลง กับล็อกเทียนทะเลเนาะค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ มื้อนี้ 8 กับ 0 ค่ะ สองตัวสี่หาง 84 83 01 02 เบิ้ลค่ะ 88 00 สามตัวค่ะ สามหาง 802 084 083 วิ่งรูดค่ะ 8 กับ 0 เด่นเท่ากัน วงกลม 8 กับ 0 เด่นเท่ากัน สองตัวค่ะ 84 กับ 02 สามตัวค่ะ เน้น 804 แคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเลมื้อแลงเนาะค่ะ ลาวพัฒนาเนาะค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา ลุ้นกันมื้อแลงอีก ล็อกเทียนทะเลค่ะ ถ้าชอบก็จัดค่ะ ขัดก็ผ่านเนาะ ชอบก็แคปหน้าจอไว้ ไปลาวพัฒนามื้อแลง ลุ้นกัน คลิปนี้ขอให้พี่น้องโชคดีค่ะ ให้โชคดีกับลาวพัฒนามื้อแลงกันทุกคนเนาะ ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอ หนาวแล้วค่ะพี่น้อง มีลม มีลมเอาหนาวมาส่ง ดูแลสุขภาพกันเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย กราบขอบพระคุณหลายๆ ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ